మొత్తానికైతే నీ ఇంటి దగ్గరకు వచ్చినాం నువ్వు చేసే పనిని చూసినాం ఆ మీ ఊర్లో నీ పనితో పాటుగా పాటను పాడుకున్నాం మొత్తానికైతే ఒక దగ్గరకు అయితే కూర్చున్నాం కదా ఏమనిపిస్తున్నావు ఇన్ని రోజుల కాలం నెరవేరిందర దేవుడు ఈ రోజు అనిపిస్తుంది అయ్యో ఎందుకమ్మ కొన్ని రోజులు అవుతుంది సార్ ఇట్లా మీ గురించి తెలుసుకోవాలనేసి నా కొడుకు నా కొడుకు మిమ్మల్ని గుర్తించి మీ ఛానల్ గుర్తించి ఇట్లా సంగతి అన్ని మిస్సేజ్ పెట్టి నా కొడుకు చేసిండు సార్ అంతేనా నీకు నిజం ఎన్నో ఏండ్ల కాలం ఎన్నో ఏండ్ సార్ ఎన్నో ఏళ్ళ నుంచి అనుకోని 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 ఈ రోజుకు ధన్యమైంది సార్ అవునా మరి ఏదైనా పాట పాడతావా మరి మంచి ఫస్ట్ మన ఇంటర్వ్యూ స్టార్ట్ చేసే మూవీ ఇట్లా పాడమ్మా నా మీద పాట పాడదా అట్లయితే ఇంకా సూపర్ పాడమ్మా హారతి దిగో మా తమ్ముడు రామేషు సారు హారతి దిగో మా తమ్ముడు రామేషు సారు ఈడగాదు ఆడగాదు హైదరాబాదు నుంచొచ్చే దిగో మా తమ్ముడు రామేషు సారు దిగో పుట్ట మీది కొమ్మ పూతరించిన కొమ్మ నరికి వేసిన కొమ్మ నంది కొమ్మ ఓ కొమ్మ దిగో మంగళ ఆరతి దిగో మా తమ్ముడు రామేషు నీకు ఆరతి దిగో అక్క నిజంగా మస్తు పాడినావు అక్క నా మీద మొదటిగానే నన్ను ఇంప్రెస్ చేసిన మొత్తానికి మరి అంత బాగా పాట పాడుతున్నావు కదా అసలు ఈ పాటలను ఎప్పటి నుంచి నేర్చుకున్నావు అక్క చాలా రోజుల నుంచి వచ్చు సార్ ఇది నాకు చిన్నప్పటి నుంచి వచ్చు కానీ కొన్ని ఇబ్బందుల వల్ల ఇక నేను పాడలేకపోయినా మరి అనుకోవడం సంవత్సరం ఈ సంవత్సరంలో నా కొడుకు కనిపెట్టింది సార్ అంతేనా ఇంకా మొత్తం నువ్వు చాలా చిన్నప్పటి నుంచి పాడతాం సార్ చిన్నప్పటి నుంచి పాటలు చిన్నప్పటి నుంచి గొర్రెల కాడికి బర్రెల కాడికి ఎప్పుడు సో ఏదో ఒకటి వాడుతూనే ఉంటాం సార్ నాట ఏవైన కాడ అన్ని వాడతాం మా నాట ఏవైన కాడ పాడతా అన్నావు కదమ్మా అప్పుడు ఏమైనా పాటలు పాడినావా మరి ఆ పాడతా సార్ మరి ఆ పాట ఏదైనా ఒక పాట పాడు పల్లె తల్లి మదిలకెళ్ళి పాట ఉట్టెనమ్మా ఒక పాట ఉట్టెనమ్మా ప్రజల ముందు గొంతు విప్పి పాట వాడెనమ్మా కొత్త రాగా మెత్తెనమ్మా తొలి కోడి గుయంగానే పల్లె నా పల్లె లేపెనమ్మ అలుకు జల్లి ముగ్గు పెడితే పల్లె మురిసెనమ్మ పల్లె తల్లి మురిసెనమ్మ తొలి పొద్దు వడువగానే అన్నం వండుకోని మేము సద్ది పెట్టుకొని ఎల్లక్క మల్లక్కని పాట వడితేమమ్మ పొలం పాట వడితేమమ్మ పల్లె అక్కలంతా కలిసి గుంపు మమ్మ కొంగు నడుముకు సుడితి మమ్మ నరు వీకి వాటా వంచి నాటు మమ్మ రైతు నచ్చేటట్టుగమ్మ పొలములో నవంగి నేను బారలు వెడితేనమ్మ నాటు బారలు పెడితేనమ్మా పొద్దుతోని పోటీ చేసి నాటు వేస్తే మమ్మ నడుము దిగావాడు పలము లల్ల నాటు ఏస్తి మమ్మ దిగాబడతా ఉంటే అందుకొని మందుకోని బయటికికెల్తి మమ్మ మేము బాధపడితి మమ్మ మేము బాధపడితి మమ్మ అట్లా వాలమ్మ నిజంగా పల్లె గొప్పతనం నిజంగా నువ్వు మట్టి మనిషివమ్మ నీ పాట ఎంత బాగుంది నీ కష్టం ఇప్పుడు పొలం పనులు చేసుకున్నతో పాటకి ఇంత ఒకరితోనొకరున సాయం చేసి ఇష్టంగానేమో పని చేస్తాం బాధతోనైనా బయటికి వెళ్తాం అంత బాగా పాట పాడినావమ్మా నిజంగా ఇట్లాంటి పాటలు ఎట్లా విన్నావమ్మా మరి ఇదివరకు నేను ఎట్లా ఏం లేదు సార్ నా కష్టాన్ని నేను కూలికే పోతా నా కష్టాన్ని నేనే రాసుకొని పాడిన సార్ రాసుకొని పాడిన సొంతంగా నీ పాట నా పాట నా కష్టం నా పాట నిజంగా నీ కష్టం నీ కళ్ళలో కనిపిస్తుంది నీ పాటలా కనిపిస్తుంది నీ గొంతులో కనిపిస్తుంది అమ్మా అంత బాగుంది ఇప్పుడు అసలు ఇప్పుడు ఇందాక గొర్రె కాడకి వెళ్ళినాం గొర్రె కాడికి వెళ్ళినాం మంచి మంచి పాటలు పాడుకున్నాం ఇంటికి వచ్చినాం మన ఇంటికి వచ్చినప్పుడు మంచి మంచి పాటలు పాడారు మీరు ఇప్పుడు ఇన్ని రోజుల నుంచి ఎందుకని ప్రయత్నం చేయలేదు మాకు ఇట్లా మీకు ఫోన్లు చేస్తున్నా సార్ ఎందరికీ ఎన్నో ఛానల్కి ఫోన్లు చేసిన ఏదో చేసిన ఫోన్ ఎత్తినా ఆయన ఏమో పాటలు పెట్టామని మళ్ళా ఫోన్ ఎత్తకపోవడం అయ్యో ఇక మళ్ళీ ఇట్లా ఫోను చెయ్యాల మిస్ అవి పెట్టాలంటే మనకు రావు అవి

ఇంకా కూడా బయటికి రావాలి ఖచ్చితంగా వస్తారమ్మా ఇప్పుడు మీలాంటి వాళ్ళని చేస్తుంటేనే కదా ఒకరినొకరిని ఒకరినొకరిని చూసుకుని తనే పాడుతుంది నేను ఎందుకు పాడొద్దు నా కడుపులో కూడా పాటలు ఉన్నాయి కదా నేను కూడా పాడాలా కదా అని అనుకున్న వాళ్ళు చాలా మంది ఉన్నారు ఇప్పుడు నేను ఇంటర్వ్యూ చేసుకుంటూ వస్తున్నా కదా మస్తు మంది అట్లనే ఉన్నారు ఇంకొక పాట ఇప్పుడంటే మీ పాటలు ఇవి లేకపోతే అమ్మమ్మ వాళ్ళు నేర్పిన పాట లేకపోతే అమ్మ పాడిన పాట ఉంటది కదమ్మా ఉన్నాయా గుర్తుందా అట్లయితే పాడాలి పాడాలి ఉండ్రలు సండ్రలు ఉత్తుమ్మ రేగులు గనవైన గంగరేగులో నాదువా నాదువా నాదువాదువా శంకు కిన్నెరో ఓ నాదువా ఎనిగలు గుర్రాలు ఎనిగలు గుర్రాలు ఎదురుబడి నడు వంగవరెవ్వరో నాదువా నాదువనరే నాదువా శంకు నాథ వల కిన్నెరో నాదువా పావుడియా గిన్నెలో పావుడియా గిన్నెలో పాలారా పోసినా తాగిపో సారంగుడో కూడా నాదువా నాదువా నాదువనరే నాదువా శంఖునాథు వల్ల కింద రో నాదువా అమ్మమ్మ అమ్మమ్మ పాడింది అప్పుడు అమ్మమ్మ పాడిన పాట గుర్తుందమ్మా అవునా మరి ఇంట్లో మరి అమ్మ వాళ్ళు నాన్న వాళ్ళు కూడా పాడతారా ఆ నాన్న వాడతాడు సార్ అమ్మ వాడతది నాన్న వాడతాడు సార్ మరి వాళ్ళిద్దరి గుర్తున్న పాట మా నాన్న ఇక అన్ని బాగోతాలు పురాణం ఇవన్నీ వస్తాయి నాన్నకి అయితే నా బిడ్డ చిన్న అమ్మాయి అప్పుడు మా బుజ్జిని పొలం దగ్గరికి బర్ల కొట్టకపోయి తోలిస్తాడు మా బుజ్జిని ఎత్తుకొని పాట వాడేసారు నా బిడ్డ మీదనే బిడ్డ మీదనే పాడేవా మా నాన్న వాడే సార్ కర్నూరి జిల్లాలో కడపర్తి ఊరిలో అద్దంలోని నీడ రాదమ్మా ఎంత ముద్దుగాని ఉన్నవేమమ్మా పొద్దుటూరి కాడ పోషమ్మ గుడి కాడ కడగొట్టుని ఇల్లు రాదమ్మ శిర్రగోనేలాడుదాము రావమ్మ పూట రేసుకొని మోటార్లా కూసుంటే సీటి షీరంతా జరిగింది రాదమ్మ నీవు చిన్న ఉన్నావు ఏమమ్మా ఎడవట్ట వాటిలి ఎరమంటి బొందల్ల కెందుకని పోతీవి రాదమ్మా నీ రంగాయ చూడమ్మా చిలక పలుకులతోని నడకలతోని చూడ సుందరివమ్మ మేన మరుదలివమ్మ ముసిమూసినవులాతో రాదమ్మా నాతో ముచ్చట అన్నాడావు ఏమ ముసిమూసి నవ్వులాతో రాదమ్మా నాతో ముచ్చట అన్నాడావు ఏమమ్మా ఇట్లా పాడేది నిజంగా అమ్మ ఎంత బాగా పాడి అప్పుడే నీ పాప పేరు రాధ రాధిక రాధిక రాధమ్మ నిజంగా అద్భుతంగా పాడిండు ఎంత ప్రేమ ఉంటే అట్లా పాట కడతారమ్మా మనసులను చూడంగా పాట కడతారు అంతే అందుకని నాన్న వారసత్వం అమ్మ వారసత్వం నీకు వచ్చింది వాళ్ళది కలగూర గంపలాక నీ దగ్గర ఉంది అనమాట ఇప్పుడు నన్ను ఇచ్చిన ఏడి ప్రాణానికి సిక్కును పెట్టినవేంది బండ తీరు గుండేటి నా గుండెకు బాధలు పెడుతున్నవి ఏంది ఇంకా మంచి మంచి పాటలు మాటలు ముచ్చట్లతోటి ఇంకా ఈ ఛానల్ ముందుకెళ్తుంది ఓ పెద్ద మనిషి ఎప్పుడు పానవంతిరి కాబట్టి ఆకలి అవుతాను గాయ కాయన పానమంది పోతే వాడికి వెళ్ళి బాబాలు బయలు వెళ్ళినారే సోద్యాలో సోద్యాలో నాగమలి అడవిలో చాబో నే